ตอนเช้ามื้อนี้ผู้ข้าปานทองคำพาชม พามาเบิ่ง พามาชมน้ำพุงแห้งพี่น้อง น้ำพุงแห้งอยู่บริเวณบ้านเต่างอย อำเภอเต่างอยเด้ ตอนเช้ามื้อนี้เอาภาพบรรยากาศน้ำแห้ง น้ำแห้งพี่น้องนี่ น้ำแห้งแห้งเด้ มามื้อนี้ อยู่บริเวณใกล้ๆ กับสะพานเต่างอย บ้านเต่างอยเด้ บรรยากาศมื้อนี้อากาศก็เย็นอยู่เด้ บ่หนาวปานใด และก็บ่ร้อนปานใดเด้ นี่คือเป็นสภาพของ เบิ่งแล้วก็สภาพความเสียหายของฝายน้ำล้นพี่น้อง ฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย เรียกว่าแก้งบ้านเต่างอยแหละอันนี้ ตอนเช้ามื้อนี้ผู้ข้าปานทองคำพาชมมาบริเวณบ้านเต่างอยเด้ มาบริเวณตลาดนัดพี่น้อง ตลาดนัดวันพุธในมื้อนี้ แต่มาแวะเอาภาพบรรยากาศอันฝายน้ำล้นบ้านเต่างอยมาให้เบิ่งมาให้ชมก็ได้ ก่อนสิไปตลาดอันวันพุธเต่างอยมื้อนี้ นี่คือเป็นภาพบรรยากาศ ภาพความเสียหายของตอนน้ำหลายพี่น้อง ตอนน้ำหลายได้ ช่วงนั้นน้ำหลายน้ำมากเนาะ มันก็กระทบความเสียหายแบบนี้ได้นี่ จากน้ำหลายพี่น้องนี่ นี่เป็นภาพน้ำแห้ง น้ำแห้งนะ แล้วก็เป็นความเสียหายของสถานที่ท่องเที่ยวทั้งไทเต่างอย ว่าง่ายๆ นี่ ที่ท่องเที่ยวได้หม่องนี่ เขาว่าแก้งนี่แหละ แก้งบ้านเต่างอยแหละนี่ ให้ไปจักผู้ข้าปานทองคำพาชม เอาภาพบรรยากาศความเสียหายของแก้งบ้านเต่างอย มาให้เบิ่งมาให้ชมได้ นี่คือน้ำแห้งพี่น้องนี่ น้ำเหลือน้อยได้ นี่น้ำแห้งๆ ได้นี่ แต่เก่ามันก็บ่ได้แห้งปานนี้ได้นี่ แต่นี่แห้งๆ ได้ ใต้ลงไปก็มีเขาเจ้าเฮ็ดนั่นได้ เฮ็ดอันพัง เฮ็ดที่กันพังของบ้านเต่างอยได้ ปีนี้คักได้นี่ คักได้ที่กันพังเพิ่น บรรยากาศอึมครึมพี่น้องมื้อนี้ อยู่บริเวณน้ำพุงบ้านเต่างอย หรือว่าแก้งบ้านเต่างอย ฝายน้ำล้นบ้านเต่างอย ใกล้ๆ กับพญาเต่างอยนี่ บรรยากาศก็บ่ร้อนบ่หนาวมื้อนี้พี่น้อง มื้อนี้ผู้ข้าปานทองคำพาชม พามาเบิ่ง พามาชมน้ำพุงบ้านเต่างอย อำเภอเต่างอย บรรยากาศคักมื้อนี้ บ่แดดบ่ร้อนเด้